నవ్వు ఆపుకుంటున్నావు కదరా? చూస్తున్నా, అన్ని అబ్జర్వ్ చేస్తున్నా. అంతే, సింపుల్. దీన్ని ఇలా లాక్ చేసి అలా దూరంగా విసిరేసామంటే కుప్పలు కుప్పలు చేపలు పట్టాయి. సో మీరు వేయడానికి రెడీయా? ఇంకా జోక్స్ పార్ట్ అని చెప్పి ఇంకా ఫుల్ కాన్సన్ట్రేషన్తో చేపలు పట్టేద్దామని ఫిక్స్ అయిపోయాం. ఇంకా ఇంతే కాన్సన్ట్రేషన్తో అందరం ఒకే చోట కూర్చొని మండుట ఎండలో అలా దానికోసం ఎదురు చూస్తూ ఉన్నాం. ఫైనల్లీ మనం అనుకున్న కళ నెరవేరబోతుంది. చేప అయితే గట్టిగా పట్టుకుంది. ఒకవైపు అది, ఇంకోవైపు మేము గట్టిగా లాగడం మొదలు పెట్టేశాము. ఎంత లాగుతున్నా పవర్ సరిపోలేదు. ఇంకా లాభం లేదని చెప్పి నించొని దాన్ని లాగడం స్టార్ట్ చేశాం. అన్ఫార్చునేట్లీ ఆ చేప అయితే తప్పించుకొని వెళ్ళిపోయింది. సరే సర్లే, ఎన్నెన్నో అనుకుంటాం, అన్ని జరుగుతాయా ఏమిటి? ఎస్, జరుగుతాయి.